잠을 자면서 심하게 코를 골아 가족들로부터 핀잔을 듣거나 자신이 코 고는 소리에 잠을 깨신 경험 있으신가요? 중년 남성 4명 가운데 1명꼴로 코골이 증세를 갖고 있다고 합니다. 수면 무호흡증을 불러 낮에 졸리거나 집중력과 기억력이 떨어지기도 하고 뇌와 심장 등에도 나쁜 영향을 준다고 합니다. 코골이 치료를 위해서는 무조건 수술하기보다는 제대로 된 검사와 진단이 중요하다고 합니다. 오늘 고대 안암병원 신경과 한진규 교수님과 함께 적절한 치료법 알아보겠습니다. 안녕하십니까? 네, 안녕하세요. 네. 그 코골이는 단순히 잘 때 시끄러운다는 문제점 외에도 네. 수면증, 무호흡증을 일으킨다고 하는데 네. 왜 그렇습니까? 네, 일단은 숨을 쉬는데 저희가 일정한 산소가 필요합니다. 네. 근데 이제 기도가 좀 막히거나 그 공기가 통하는 동로가 좁아지면 그것을 빨아들이려고 노력하는 과정에서 나는 소리가 이제 코골인데요. 네. 이제 코골이는 저희가 단순 코골이하고 수면 무호흡증 2가지로 크게 나눌 수 있습니다. 단순 코골이는 이제 코를 골 때 뇌하고 심장에 아무런 영향을 안 주는 단지 소리만 나는 것이고요. 네. 이제 수면 무호흡이라는 것은 코를 골면서 심장과 뇌에 영향을 받아서 건강을 해칠 정도로 나쁜 상태를 이제 수면 무호흡증이라고 합니다. 네. 이 지금 코골이가 단순 코골인지 수면 무호흡증인지는 수면 검사하지 않으면 아무도 알 수가 없게 되겠죠. 그렇군요. 그 수면 무호흡증이 단순히 그 무호흡증뿐만 아니고 뇌와 심장과 같은 다른 기관에 나쁜 영향을 준다고 합니다. 상당히 직접적인 관련이 있습니다. 네. 이제 이 수면 무호흡증이라는 것은 밤에 자면서 산소가 떨어집니다. 정상인 사람은 95% 적어도 90% 이하로 산소가 떨어지지 않은데요. 네. 수면 무호흡증 환자는 90% 이하로 밤에 산소 포화도가 떨어지게 되겠고요. 그럴 때 가장 큰 영향을 받는 게 심장입니다. 네. 그 다음에 이제 뇌가 되겠고요. 그 다음에 뇌가 끊임없이 각성을 하면서 흥분을 하게 되겠습니다. 그래서 낮에 졸리고 피곤하고 좀 지나면은 이제 기억력 장애까지 오게 되고요. 네. 그래서 심장과 뇌는 아주 직접적인 영향을 받게 되겠습니다. 네. 그 남성 호르몬 분비에도 영향을 미친다는 말이 있는데 정설입니까? 남성 호르몬에 직접적인 영향을 주는 건 아니지만요. 네. 이제 꿈수면 동안 그 남성들은 그 남성 생식기에 혈액 공급을 받게 됩니다. 산소하고 같이요. 네. 근데 코를 고시는 분들은 꿈수면까지 도달하지 못합니다. 1단계, 2단계 수면에서 끝나기 때문에 이제 산소 공급하고 혈액 공급이 이제 밤에 자는 동안에 이제 공급이 그 생식기 쪽으로 안 되기 때문에 네. 그 성기능에는 영향을 미칠 수 있습니다. 아, 그렇군요. 네. 그 최근 들어서 코골이도 이제 질병이라는 인식이 확산되면서 네. 그 수술을 받는 분들이 적지 않은데 네. 코골이와 관련해서 수술을 받을 경우에는 금방 치료가 되는 겁니까? 상당히 중요한 포인트를 말씀해 주셨는데요. 일단은 수술을 해야 될지 저희가 양압 공기 치료라고 해서 이제 기계를 이용해서 치료받는 것이 있는데 네. 어느 치료를 받아야 될지는 수면 다운 검사를 해서 네. 단순 코골이 즉 뇌나 심장 영향이 없을 때는 저희가 수술을 고려해 볼 수도 있지만 네. 수면 무호흡증으로 인해서 산소하고 뇌에 영향을 준다 그러면은 네. 거의 수술 치료보다는 지속적 상기도 양압술이라는 공기 치료만의 유일한 지금 치료 방법으로 네. 미국 수면학회에서 권장하고 있습니다. 그래서 일단 정확한 진단을 받아서 이게 수면 무호흡증인지 단순 코골인지를 정확히 진단받은 다음에 네. 치료를 받는 것이 가장 중요하다고 네. 말씀드리고 싶습니다. 그 철저한 검사가 필요하다는 말씀이신데 네. 그러면 번거롭더라도 어떤 검사를 반드시 받아야 됩니까? 네, 수면 다운 검사라고 해서요. 저희가 병원에 가서 8시간 동안 자면서 산소 네. 포화도, 뇌파, 숨쉬는 양상, 다리 움직임, 수면에 대한 전반적인 그 양상을 객관적으로 평가하는 검사입니다. 네. 가장 객관적이고 가장 정확한 검사가 되겠습니다. 그럼 지금 말씀하실 때 8시간 정도는 자면서 검사를 받아야 된다고 했는데 예. 그 시간이 무슨 밤에 가서 받아야 되는 건가요? 아니면 네, 보통 밤에? 예, 보통 주무시는 시간에 저희가 예, 그렇군요. 병원에 밤에 오셔갖고 주무시고 네. 가시면 되는 거죠. 네. 그 코골이를 해결하기 위해서는 생활 습관을 개선하는 것도 중요한데 네. 어떤 것이 가장 중요할까요? 일단은 저같이 얼굴 틀이 턱이 작고 코골이 유효민자가 있으신 분은 살이 찌면 안 됩니다. 살이 찌면은 혀 크기가 더 붓게 되겠고요. 네. 목 주위에 이제 기름이 끼고
그다음에 배 아래쪽에 기름이 끼면 산소가 더 떨어지기 때문에 일단은 체중 관리가 상당히 기본이 되겠고요. 네. 그다음에 약주, 술 같은 것은 수면무호흡증을 심하게 합니다. 그래서 코를 고르신 분들은 음주는 삼가하시는 게 중요한 그런 기본적인 관리가 되겠습니다. 네. 최근 들어서 코 고는 어린이들도 좀 있다고 하는데, 그럴 네. 경우에는 어떻게 해야 됩니까? 아이들이 코 골면 일단은 애들은 졸려하거나 기억력장애보다는 부산해집니다. 집중력장애가 오고, 그 다음에 학업 능력이 떨어지고요. 네. 그 다음에 이제 입을 벌리게 자게 되면 턱도 자라지 않아서 얼굴 미용상에도 큰 문제가 생깁니다. 네. 그래서 얼굴 형성이 10세 완성이 되기 때문에 네. 애들은 코골을 곤다 그러면 10세 전에 치료해줘서 얼굴 네. 형성과 그다음에 인격, 그다음에 뇌의 발달에 도움을 주도록 빨리 치료하는 것이 좋겠습니다. 네. 끝으로 말이죠. 우리가 보면은 남성들이 아무래도 여성보다는 더 코를 많이 고는 것 같은데. 네. 그런 게 무슨 통계적으로 나온 게 있고 원인 같은 게 있습니까? 네, 일단은 남성이 여성보다 여성 호르몬이 그 코골이를 좀 억제시키는 그런 논문이 그렇군요. 많이 나와 있고요. 자세 위치에 따라서 혀가 뒤로 빠지는 양상이 네. 남성이 더 심하다고 되어 있습니다. 그로 인해서 남성이 여성보다 코를 많이 골게 되겠고요. 그렇군요. 여성도 폐경 이후에는 남성만큼 다시 빈도가 올라간다고 되어 있습니다. 예. 네, 오늘 말씀 감사합니다. 네. 감사합니다. 예. 지금까지 고대 안암병원의 한진규 교수였습니다. 감사합니다.